మీరెప్పుడైనా విన్నారా పర్వతం మాట్లాడుతుందని? హిమాలయాల్లో కొన్ని ప్రాంతాల్లో ఒక అద్భుతమైన హమ్ అనే శబ్దం వినిపిస్తుంది. అక్కడ గాలి లేదు, మానవ శబ్దం లేదు, కానీ అంతర్లీనంగా వినిపించే ఒక నిరంతర హమ్మింగ్ సౌండ్ వస్తుంది. స్థానికులు మాత్రం చెబుతున్నారు ఇది దేవతల యొక్క శ్వాస అని. అంతేకాకుండా హిమాలయస్ అనేవి బ్రీతింగ్ ఆఫ్ ఎర్త్. కానీ ఈ హమ్ సౌండ్ వినడానికి వచ్చిన వాళ్ళంతా ఒకే మాట అంటున్నారు, ఇది సాధారణమైన శబ్దం కాదు, ఇది ఒక డివైన్ ఎనర్జీ. ఈ హమ్ సౌండ్ రిపోర్ట్స్ ప్రధానంగా హిమాలయన్ రీజియన్ లోని ఉత్తరాఖండ్ మరియు నేపాల్ బోర్డర్ ప్రాంతంలో వినిపించాయని చెప్పబడింది. మరి కొంతమంది రీసెర్చర్స్ కేదార్నాథ్, బద్రీనాథ్ రూట్ అలాగే స్పిట్టి వ్యాలీ దగ్గర వినిపించాయని చెప్పారు. గాలి లేకపోయినా రాత్రిపూట లేదా పగలు హమ్ లాంటి లో ఫ్రీక్వెన్సీ కంటిన్యూస్ సౌండ్ వినిపిస్తుంది. అయితే మీరు ఈ సౌండ్ గురించి ఏమనుకుంటున్నారో కామెంట్ చేసి వీడియో నచ్చితే లైక్ చేయండి.